वेलकम टू कुकटपल्ली चंद्रबास अंडी मन श्री चंद्रबास बीट्स ऐटम अने लाइट वेट वाटे सारी परचय चुस्कूं इधे मन की कुंदन वर्क वस्तु मैडम कंपलसरी एंटे पेरल्स वित् बीड्स अने वस्तु नेक्शी वर्क अने बॉल्स डिफरेंट इच्छा मन कमल को दीन मैचिंग इच्छा कमल को मन की ड्राप सिस्टम इच्छा कूड़ा मन की बॉल्स नेक्शी बॉल्स इच्छा वेट इधी 39 ग्राम्स लाइट वेट कंप्लीट हैंड मेड वस्तु वर्क चाला डिफरेंट अंडी मध्य मन की कुंदन वर्क इच्छा कुंदन वर्क पैन मल्ल मन की बीड्स ऐटम इच्छा बीड्स मन की रुबी बीड्स दिन पैन वे मुझल कांबिनेशन रियल कांबिनेशन वस्तु प्लस लाइट वेट 32 ग्राम्स वस्तु वेट की कंप्लीट मुझल सैट अंडी मुझल मन के सौसी मुझल जरिए इंदो इंदोचे बिग नेक्स्ट स्मॉल मरी मीडियम ऐडियल मन के लक्ष्मीदेवी ऐडियल दिन चुटू मन की दिन चुटू मन की रूबी पोटास अनेचा दिन कांबिनेशन लक्ष्मी का कांबिनेशन उद मन की नेगेटिव विथ पीकॉक वर्क वस्त वर्क कंप्लीट हैंड मेड अंडी वेट मन की लेस वेट उ वेट वे 28 ग्राम्स इधे मन की इधी मन की वे चाला लाइट वेट अंडी 12.2 ग्राम्स वेट वेट मन की लेस वेट प्लस पोते सीजर्स अंड पच्ची वर्क स्टाइल वर्क कंप्लीट हैंड मेड वर्क वस्तु ड्रापिंग सिस्टम को मन की मुच्छल वाल चला ग्रांड कवरकना सूटबल से सैटी वर्क कंप्लीट हैंड मेड वस्तु वेट मन की लेस वेट अं लो वेस्टेज को दी इच्छे मन की थ्रेडिंग वर्क अंडी वर्क थ्रेड द्वारा जरग्न जरिए इध मन की 7.4 ग्राम्स वे 7.4 अने चाला लीस्ट वेट सो विथ सैट कमल तो कल्को वस्तु इच्छे मन की बीड्स अंड रूबी बीड्स वस्तनाई मन की कांबिनेशन वे रियल चाला रियल वे कांबिनेशन इध मन की ड्रम सिस्टम इच्छा डिफरेंट इधे मिनी चोकर अंडी मुच्छल तो मन की ऐक्चुअल मन की रूबी बीड्स अने कांबिनेशन वस्तु बीड्स अने वस्तु प्लस पे मुच्छल मन की इंका बीड्स ऐटम को बीड्स मन की सीजर्स अटे इंदो मन की चेंजबल लाकेट अंड ग्रीन पे वैट पे अलगे रूबी बीड्स उन्ट ड्राप्स अने मुच्छल रियल वे मन की तो कंप्लीट वेट वे मन की 15 ग्राम्स वस्तु इध मन की 11 ग्राम्स अंडी 11 ग्राम्स मन की स्टेप्स इच्छा 3 लाइन स्टेप्स इच्छा मन की फ्लावर टाइप डिजाइन अने आ फ्लावर टाइप डिजाइन किंद हैंगिंग टाइप इच्छा मुच्छल मन की ड्राप अला इच्छा पेद ड्राप मुच्छम को अंड सीजर्स कलर सीजर्स वाड़ने जरिए इंदो मन की इकडे सीजर्स कांबिनेशन विथ पेरल्स वेट मन की 11.5 ग्राम्स अने वे ओवरऑल 60,000 बजेट पड़ती इध मुच्छल प्लस पे रूबी एम्बरल सीजेड अंडी कंप्लीट कांबिनेशन वे इध मन की लेस वेट वो 14 ग्राम्स अने वे कंप्लीट हैंड मेड अंडी कंप्लीट हैंड मेड वे मध्य वे मन की कलर सीजेड अने चुटपल मोतम ऐडियल की मन की ग्रीन कलर सीजेड अने रेड कलर सीजेड अने पैन ड्रापिंग मुच्छमने किंद हैंगिंग मुच्छा वच्चा वेट इतनी 14 ग्राम्स अने वे 14 ग्राम्स चाला लाइट वेट अंडी ఇది లైట్ వెయిట్ కంటి అండి యాక్చువల్ కంటి వచ్చేసి ఒక 40-60 గ్రామ్స్ లో వస్తది కాకపోతే అంటే వీళ్ళు ఓన్ మ్యానుఫ్యాక్చరింగ్ లో చేయించారన్నమాట కంటి ఇది 20 గ్రామ్స్ వస్తుంది మేడం 20 గ్రామ్స్ అనేది వస్తుంది ఇదేంటంటే ఐడియల్ కూడా డిఫరెంట్ గా ఇచ్చాడు మధ్యలో వచ్చేసి గ్రీన్ కలర్ సీజెడ్ పెట్టాడు ఫ్లవర్ టైప్ వచ్చేసి లాకెట్ టైప్ ఇచ్చాడు మనకి కంటి కూడా కింద హ్యాంగింగ్ టైప్ లో కూడా ఓన్లీ పెరల్స్ ఏ వారారు సౌసి పెరల్ అనేది వారారు కంటి మొత్తము వెయిట్ కూడా 20 గ్రామ్స్ అప్రాక్సిమేట్ వచ్చేసి మనకి 110,000 అలా పడుతుంది డిఫరెంట్ గా ఉంటుంది కావాలంటే చూడండి డిఫరెంట్ అన్నమాట హ్యాంగింగ్ కూడా బాగుంటుంది ఇది వచ్చేసి మనకి లైట్ వెయిట్ లో వస్తుంది విత్ టాప్స్ తో కలుపుకొని 27 గ్రామ్స్ అనేది వస్తుంది ఇక్కడ వచ్చి లక్ష్మీ కాంబినేషన్ అనేది ఇచ్చాడండి సో బొట్టు టైప్ కూడా ఇచ్చాడు పైన సీజెడ్ అనేది ఇచ్చాడు రెడ్ కలర్ సీజెడ్ ప్లస్ పోతే మళ్ళీ ముచ్చల కూడా కాంబినేషన్ లో వచ్చాడు విత్ సీజెడ్స్ తో కలుపుకొని మనకి 36 ग्राम्स वस्तु वेट चाला लाइट वेट अंडी अंड रियल कांबिनेशन अने की डिफरेंट उ मुच्छल प्लस पोते डिफरेंट
మనకి ఏంటంటే మ్యాంగో డిజైన్ కూడా ఒక తీగ వర్క్ లో ఇచ్చారండి. లక్ష్మి కూడా లక్ష్మి చుట్టూ కూడా మనకి సీజర్స్ అనేది వాడడం జరిగింది. పచ్చి సీజర్ లో వాడారండి. డిఫరెంట్ గా కనిపిస్తుంది ఐటమ్ అనేది. ఇది వచ్చేసి కంప్లీట్ గా బీడ్స్ అండి. బీడ్స్ విత్ ముచ్చల్ రేర్ గా వచ్చేది మనకి. మనకి వచ్చేసి 4 లైన్స్ అనేది ఇచ్చారండి. 5 లైన్స్ స్టెప్స్ అనేది ఇచ్చాడు. స్టెప్స్ కూడా మనకి కంప్లీట్ గా రూబీ బీడ్స్ తో నింపారన్నమాట. ఈ మొత్తం కూడా కంప్లీట్ బీడ్స్ అన్నమాట. మధ్యలో సీజర్స్ అనేది వాడారు. గ్యాప్ అనేది డిఫరెంట్ గా. ఇది వచ్చేసి బిగ్ స్టోన్ వస్తుంది అండ్ రూబీ స్టోన్ అనేది వాడడం జరిగింది. స్టూ మనకి 11.5-4 గ్రామ్స్ పడుతుంది. అప్రాక్సిమేట్ వచ్చేసి ఒక 70,000 బడ్జెట్ అలా పడుతుంది. విత్ లక్ష్మీ కాంబినేషన్ అండి. వెయిట్ కూడా 86 గ్రామ్స్ లో ఇచ్చాడు. మనకి ఐడియల్ కూడా ప్రజెంట్ కూడా లక్ష్మీ లక్ష్మీ ఫ్రెండ్ అన్నమాట. లక్ష్మీ కింద వచ్చేసి మనకి మ్యాంగో షేప్ లో వచ్చాడు. కింద కూడా మనకి డ్రాపింగ్ వచ్చేసి పెల్స్ ఇచ్చాడు. మ్యాంగో పైన కూడా మనకి గ్రెడ్ అండ్ గ్రీన్ పొటాస్ అనేది వాడాడు. పైన వచ్చేసి మనకి సీజర్స్ అనేది వాడాడు. ఇవి వాడడం అనేది చాలా గ్రాండ్గా కనిపిస్తుంది. అండ్ గోల్డ్ వచ్చేసి మనకి 86 గ్రామ్స్లో వస్తుంది. వర్క్ కూడా చాలా డిఫరెంట్ అండి. కంపల్సరీ కంటిన్యూగా మనకి లక్ష్మీదేవులు అనేది కంటిన్యూ వచ్చేస్తుంది అన్నమాట. వర్క్ కూడా చాలా డిఫరెంట్ అండ్ రియల్ కాంబినేషన్ అనేది చాలా తక్కువ ఉంటుంది. పైన కూడా మనకి సీజర్ కాంబినేషన్ అనేది వాడాడు. కాంబినేషన్ కూడా డిఫరెంట్ అండి. చాలా రేర్గా దొరికే కాంబినేషన్లో ఉంది ఇది. వర్క్ కూడా ఎవరికైనా ఇట్టే సూటబుల్గా అయ్యే ఐటెం ఉంది మన దగ్గర. ఇది వచ్చేసి మనకి రూబీ ఎంబరల్ కాంబినేషన్ అండి. మనకి దీని వెయిట్ వచ్చేసి 93 గ్రామ్స్ వస్తుంది అండ్ పక్కగా నెగిషితోటి వస్తుంది. మొత్తం టోటల్గా వర్క్ కూడా చాలా డిఫరెంట్ ఇచ్చాడు. పికాక్ కాంబినేషన్ అనేది ఇచ్చాడు. పికాకు ప్లస్ పోతే రూబీ ఎంబరల్ సీజెడ్ వర్క్ అనేది ఇచ్చాడు. పచ్చి సీజెడ్ వర్క్లో ఇచ్చాడు అన్నమాట. ఇదేంటంటే ఐడియల్ వచ్చేసి మనకి పికాక్ విత్ ఎంబ్రోల్ అనేది ఇచ్చాడు. నెక్స్ట్ వర్క్లు అనేది కంప్లీట్గా వస్తుంది. వర్క్ కూడా చాలా డిఫరెంట్ అండి. దానికి మ్యాచింగ్ దగ్గర సూటు పోయేలాగా ఒక 3 లైన్ స్టెప్స్లోగా మనకి పికాక్ అనేది కూడా ఇచ్చాడు. ఇది కూడా మనకి పోల్కీ టైప్లో ఇచ్చారండి. పోల్కీ కాదు జస్ట్ అండి. వర్క్ కూడా కాంబినేషన్ దగ్గర కాంబినేషన్లో వస్తుంది. ఇది 51 గ్రామ్స్ అనేది వస్తుంది అన్నమాట వర్క్. ఇది లక్ష్మీదేవి ఐడియల్. చేంజబుల్ ఐటమ్ అండి. అచ్చా లాకెట్ అనేది మనకి చేంజబుల్ చేసుకోవచ్చు అన్నమాట. ప్యాకెట్ కూడా చేంజబుల్ అవుతుంది. ఓ ఐడియల్ వచ్చేసి లక్ష్మి ఇచ్చాడు. ఇంకో సైడ్ వచ్చేసి ఫ్లవర్ అనేది ఇచ్చాడు. కింద బీడ్స్ కూడా ఇచ్చాడు అదే కాంబినేషన్లో. ప్లస్ పోతే ముచ్చల కాంబినేషన్లో కూడా ఉంది. వర్క్ కూడా పికాక్ వర్క్తో వచ్చిందండి. కంప్లీట్గా నెగిషి వర్క్ అనేది వచ్చింది. సైడ్కి వచ్చేసి ఈ ఐడియల్ డిఫరెంట్ ఇచ్చాడండి. వినాయకుడు అనేది ఇచ్చాడు సైడ్కి. సో వినాయకుడి పైన మళ్ళీ మనకి పికాక్ కాంబినేషన్ అనేది వచ్చింది. సో చాలా డిఫరెంట్ అనేది వచ్చింది. వెయిట్ కూడా ఇది మనకి 71 గ్రామ్స్ అనేది వచ్చింది. ఇది కూడా మనకి కంప్లీట్గా నెగిషి వర్క్ అనేది వస్తుంది. 96 గ్రామ్స్ అనేది వస్తుంది. ఇదేంటంటే కింద కాసు టైప్లో మనకి ఫ్లవర్ ఇచ్చాడండి. కాసు కాదు. పైన వచ్చేసి లక్ష్మి వచ్చాడు. మధ్యలో మనకి డ్రిప్ టైప్ అనేది వచ్చాడు. కంప్లీట్గా లక్ష్మితో చేశాడు కంప్లీట్గా. అంటే చిన్న చిన్న స్టోన్స్ అనేది ఇందులో ప్రిఫరెన్స్ చేయడం అనేది జరిగింది. అది కూడా లెస్ వెయిట్లో కూడా మనకి ప్రిఫరెన్స్ అనేది జరిగింది. ఇక్కడ కూడా మనకి చూస్తే డిఫరెంట్గా ఇచ్చాడండి. కింద మ్యాంగో షేప్లో కూడా ఇచ్చాడు. మ్యాంగో షేప్ కింద కూడా మనకి ఓన్లీ గోల్డ్ బాల్స్ ప్లస్ పోతే ఫొటాస్ అనేది వాడాడు లైట్ వెయిట్లో. మొత్తం కూడా నెగిషి బాల్స్ అండి. ఇవన్నీ కూడా బాల్స్ కూడా నెగిషి బాల్స్. పైన వచ్చేసి మనకి బొట్టు టైప్లో ఇచ్చాడండి. బొట్టు కూడా మనకి ఫొటాస్ లైట్ వెయిట్ ఫొటాస్లో వాడాడు. ఇది వెయిట్ కూడా 96 గ్రామ్స్. 4 లాక్స్ బడ్జెట్లో పడుతుంది మనకి. ఇది విత్ సీజెడ్ కాంబినేషన్ వచ్చింది. నెగిషి వర్క్లో వస్తుంది. పికప్ కూడా చాలా డిఫరెంట్గా ఉంది. వర్క్ కూడా కంప్లీట్ హ్యాండ్ మేడ్. మనకి ఎంబరల్ బీడ్స్ విత్ పెరల్స్ అనేది వాడాడు. కింద కూడా మనకి బుట్ట టైప్ కూడా ఇచ్చాడు అన్నమాట. ఆ బుట్ట టైప్ కూడా మనకి అరౌండ్గా మళ్ళీ ముచ్చాలు ఇచ్చి కింద డ్రాప్ సిస్టమ్ కూడా ఇచ్చాడు. అండ్ డిఫరెంట్గా ఇలా కాంబినేషన్లో కూడా ఉందన్నమాట. హ్యాంగింగ్ టైప్లో కూడా ఉంది. లేకపోతే బుట్ట కింద కూడా ఉంది. చాందిబాల అనేది వస్తుంది. 20 అంటే మనకి వెయిట్ వచ్చేసి 20 గ్రామ్స్. రఫ్గా బడ్జెట్ వచ్చేసి ఒక 150 బడ్జెట్ అలా పడుతుంది. ఇది వచ్చేసి కూడా కంప్లీట్ నెగిషి వర్క్ అనేది వస్తుంది. వర్క్ కూడా మనకి నెక్స్ట్ వర్క్లో వస్తుంది. ప్లస్ పోతే ఏంటంటే మనకి లక్ష్మీదేవి కాంబినేషన్లో ఇచ్చాడు చాందుబాలి. కింద హ్యాంగింగ్ గోల్డ్ బాల్స్ ప్లస్ పోతే ముచ్చాలు అనేది ఇచ్చాడు. మనకి మధ్యలో వచ్చేసి ఎంబరోల్ విత్ సీజెడ్ అనేది వాడాడు. కింద డ్రాప్ సిస్టమ్ కింద ముందు బీడ్ అనేది వాడడం జరిగింది. వెయిట్ కూడా మనకి 22 గ్రామ్స్ వస్తుంది. ఇది అప్రాక్సిమేట్ 1,60,000 అలా పడుతుంది. వచ్చేసి మనకి 33 గ్రామ్స్లో ఉన్నాయండి. కంప్లీట్గా వచ్చేసి లక్ష్మి నెక్స్ట్ వర్క్లో ఇచ్చాడు. బుట్ట మొత్తం కూడా మనకి లక్ష్మితో అరౌండ్గా చేశాడు. పైన వచ్చేసి పికాక్ కాంబినేషన్లో ఉంది.
వర్క్ కూడా కంప్లీట్ హ్యాండ్ మేడ్ అండి. కింద కూడా మనకి నెక్స్ట్ బాల్స్ కానీ కాకపోతే అంటే ప్లెయిన్లో ఇచ్చాడన్నమాట. బాల్స్ కూడా మనకి కంప్లీట్ ప్లెయిన్లో ఉన్నాడు. మధ్యలో కావాలంటే డ్రాప్ వేసుకోవచ్చు. వెయిట్ కూడా మనకి లెస్ వెయిట్లో ఇది 34 గ్రామ్స్లో ఉందన్నమాట. సో అదే కాంబినేషన్లో ఇంకోటి కూడా ఉంది సేమ్, ఇది కూడా అంతేనండి. పికాక్ విత్ మ్యాంగోస్ అనేది ఇచ్చాడు. మనకి లక్ష్మి అనేది ఇందులో ఇవ్వడం లేదు. పికాక్ కూడా మనకి డ్రాప్లో ఇవ్వడం జరిగింది. కింద హ్యాంగింగ్ కూడా ప్లెయిన్లో ఇచ్చాడు. 31 గ్రామ్స్ అనేది వస్తుంది. కాంబినేషన్ కూడా డిఫరెంట్ కాంబినేషన్లో ఉన్నాయి. ఇంకా చాలా వెరైటీ అనేది ఉంది. మనం ఏంటంటే వన్ బై వన్ చూపిస్తున్నాము. ఇది వచ్చేసి మనకి 30 గ్రామ్స్లో ఉందండి. ఇదేంటంటే మనకి 2-in-1గా ఇచ్చాడన్నమాట. పికాకు ప్లస్ పోతే లక్ష్మి కూడా ఇచ్చాడు. పైన వచ్చేసి థ్రెడ్డింగ్ సిస్టమ్ కూడా మనకి పికాక్ స్టైల్లో ఇచ్చాడు. కింద వచ్చేసి మనకి లక్ష్మీదేవి కాంబినేషను ఏంటంటే గోల్డ్ బాల్స్ అనేది ఇవ్వడం జరిగింది గుత్త టైప్లో. చాలా రేర్గా ఉంది ఇది కూడా. డిఫరెంట్గా 30 గ్రామ్స్లో ఉంది మనకి. డిఫరెంట్ అనేది ఉంది. ఇది 1,10,000 అలా పడడం చూసారు కదండి. కుక్కట్పల్లి శ్రీ చంద్రబాస్లో చాలా వెరైటీ. ఇంకా నెక్స్ట్ ఎపిసోడ్లో ఇంకా చాలా వెరైటీ అనేది చూపిస్తాము. ఇంకా వెడ్డింగ్ కలెక్షన్ కూడా ఉంటుంది, అవి కూడా చూపిస్తాము. ఇంకా చూసి ఒకసారి విచ్చేసి కుక్కట్పల్లి చంద్రబాస్లో ఒకసారి విజిట్ అవుతే మీకు ఇంకా చాలా వెరైటీ అనేది నెక్స్ట్ ఎపిసోడ్లో మనకి ఇంకా కాలం చాలా వెరైటీ అనేది చూపిస్తాము. ఇంతటితో ప్రస్తుతానికైతే ఇది ముగియడం జరిగింది. నమస్కారం అండి.